นั่นแหละ ถ้าเฮ็ดง่ายๆ ไผก็ดี บวชลูก ขอให้บุญบวชนี่ ให้มันถึงผู้นั้นผู้นี้ ก็ไปง่ายๆ นี่แหม ก็มาติดต่อหม่องสถานที่ที่เพิ่นฝึกหัดปฏิบัติธรรมนั่นแหละ อยากบวชเฮ็ดจั่งใด อาจารย์ เนี่ย เพิ่นก็บอก เอา ท่องคำบวชให้มันได้ สิอุทิศบุญหาผู้นั้นผู้นี้ สิพาว่า สิพาเฮ็ดดอก แหม แต่ว่าอยู่นี่บ่มีแห่เด้อ บ่มีนั่นเด้อ บ่มีนี่เด้อ ให้ไปธรรมดาเรียบๆ นี่แหม มันมาง่ายง่ายเด้ บ่ได้ไปเชิญแขกผู้มีเกียรติ ผู้ใหญ่บ้าน กำนัน อบต. อบต. อิหยังเด้ ซื่อๆ อยู่มาโลด นี่จั่งเป็นบุญ โดยพิธีทางคนเรียบง่าย บ่แบบโจกโจกเกกเกก บ่ได้เถียงกัน ต้องไปเอิ้นผู้นั้นเด้ บ่ได้เด้ ขาดจ้ำนั่นจ้ำนี่บ่ได้เด้ ขาดอีตานั่นอีตานี่บ่ได้เด้ บ่ได้เว้าโจกโจกเกกเกกเลย เอานำพระพาว่า จักบ่ล่ะ พระว่า เอ้า ไปสวดอันนี้มันได้เด้อ เพิ่นจั่งสิบวชให้ แน่ ก็ไปสวดให้มันได้ เอาผู้บวชนั่นแหละ ให้มันเห็นคุณค่าเด้อเว้ย อันนี้บ่เมาอยู่ล่ะ งึกงักงึกงักอยู่ พูด จักอุ เอสาหัง จักสังหยัง ก็อุลาอุลาไปนำเขา แล้วก็ห่มผ้าเหลืองให้กันโลด คิดว่าสิได้ติ ถ้าผิดแต่ต้นแรกแล้วก็ผิดทั้งเบิด คือกันล่ะครับ ติดกระดุมเม็ดแรก ติดกระดุมเม็ดแรก เม็ดที่สอง สาม สี่ ห้า หก ผิดเบิด บ่มีได้ดอก เฮ็ดจั่งใดสิได้ ฆ่างัวฆ่าควาย กินเหล้าเมายาดอก บัดนี้ภายในใจที่ทุกคนในพี่น้องประชุมกันแล้วว่าสิเฮ็ดบุญหาอีพ่ออีแม่ ประชุมกันเนี่ย ตกลงกันว่าเฮ็ดมื้อนั้นเนาะ เฮาเนาะนั่น เขาก็เอานางกอนี่ ลูกเต้าเหล่าหลานเจ้าสิทำบุญมาให้ ไปขึ้นไปรับส่วนบุญนะ เขาให้โอกาส ไปแล้วก็อ้าปากเบิ่งเขาว่า อ๋อ อยู่หั่นแหล้ว เมาเหล้าเมายา ฆ่างัวฆ่าควาย เอิกเลิกอากลากอยู่ เสร็จสิ้นแล้วงานแล้วก็ไห้ขึ้นมาลงนรกคือเก่านี่ อึดอยากหยัง เว้าจากเห็นเลยเด้นี่ บ่เว้านำไผ แต่ว่าเว้าเอานำเจ้าของเห็นเอง เป็นเอง รู้มาขนาดนั้นแหละ กล้าเว้าขนาดนี้แหละ บ่ให้ผู้ใดมายืนยันตัดสินให้อีก เชื่อก็ซ่าง บ่เชื่อก็ตาม จะไปเฮ็ดคือเก่าก็แล้วแต่ เข้าใจบ่ล่ะ บ่ได้งึดนะ อันใดจั่งว่าบ่งึดไผ เว้าไปเลย เว้าไปตามที่มันเห็นมา เป็นมา อันใดจั่งว่าทุกคนนำไปพิจารณาเด้อ เข้าใจพื้นฐานของคำว่าบุญให้ดี บุญคือความสงบเย็น แล้วก็ต้องเป็นประโยชน์ สบายใจ เฮ็ดแล้วก็สบายใจ ก่อนทำก็สบายใจ ขณะทำก็สบายใจ สงบเงียบ เรียบโดยบุคคลนั่นแหละ บ่ได้โจกโจกเก๊กเก๊กถกถกเถียงๆ กันดี บ่ได้ว่าอีนั่นออกเท่านั้น อีนี่ออกเท่านี้ บักนั่นมึงได้นาหลาย มึงคือออกน้อย บ่ได้เว้าพื้นกันเด้ เนาะ พ่อไผ พ่อแม่เดียวกันหกเจ็ดคน ถ้าจักเฮ็ดก็เฮ็ดแต่เจ้าของโลด ว่าแต่หาชวนกันมันวุ่นวายดอก มาจังหันจังเพลธรรมดานี่นะ มาเฮ็ดนั่นเฮ็ดนี่หน่อยๆ ก็ได้ สาธุเด้อ ขอว่าบุญนี้ที่ข้าพเจ้ากระทำจงถึงบิดามารดาของข้าพเจ้า สาธุ ทำนี่พอแล้ว บ่ต้องไปเป็นพิธีให้อันกระจ้ำกระเจิมพระว่าดอก ทั้งมันก็เมาพร้อม มันธรรมดาเด้ ขอศีลก็ขอไปแต่ปาก ขอว่าเป็นประเพณีเขาพาว่า แม่นบ่ล่ะ ขอแล้วรักษาอยู่บ่ มีเจตนาอยู่บ่ มีจิตใจใส่จิตใส่ใจเขาแท้ๆ กับจริงๆ จังๆ กับมันอยู่บ่ ตั๋วเจ้าของก็ตั๋ว ตั๋วผู้อื่นก็ตั๋วเด้นั่นน่ะ เอาเตรียมตัวไหว้พระรับศีล บัดนี้ว่า อิมินา สักกาเลนะ ว่าเด้ โอ้ย คอแหบไปมันอีกจักหน่อยนะสู เขาว่า เนาะ แน่ๆ มันสิขอหาพ่อหาแม่มึงบ่ ก็อีหลีนี่แหล้ว บอกจริงๆ นี่แหล้ว ขอออกไปแล้ว มันสิขออีหยังก็ สูเป็นได้แล้วล่ะว่าเป็ดหั่นน่ะ กี่ปลาคอกูแน่ๆ ก็ไปสั่งเขาฆ่า เผาเด้อ เขาว่า จะแตกเราอีก อย่าคุยโว้โอ้อวดอีก ผิดปึ๊ด นั่นแหละ จะเอาตรงใดมาเป็นบุญเอา จิตใจของเจ้าของบ่สงบ บ่เย็น บ่ปราบปลื้มอีหยังเลย บัดนี้ผู้พ่อผู้แม่ ปู่ย่าตายายสิว่ามารับบุญ นั่งไห้ย้อยๆ อยู่ บ่มีอุ่นอายบุญอันเกิดจากจิตใจที่เกิดความสงบเลย บ่มี เบิดแล้วงานแล้วก็พุ้นล่ะ ฟึดลงไปนรกคือเก่า ผู้เปรตก็ฟึดลงไปหาเปรตคือเก่า มันธรรมดาเด้อ เว้าเขาเห็นโดยตัวข้อยเองนี่แหละ ข้ ก็บ่ไปยืมผู้ใดมาเว้าดอก เพราะว่าเฮาบ่แม่นเขา เฮาบ่ได้เป็นประสบการณ์เขา บ่ได้ไปอ้างไผ เนี่ย เว้าไปตามนี้ เชื่อก็ซ่าง บ่เชื่อก็ตาม เขาบ่ได้งึด จักบ่ล่ะ แล้วบ่ได้งึดไผ เว้าไปเลย